हरे कृष्ण हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో శ్రీమద్ భాగవతము 3వ స్కందము 23వ అధ్యాయము. సో ఈరోజు మనము 11వ శ్లోకం. ఈ 23వ అధ్యాయము దేహహుతి ఒక పరితాపము అనేటువంటి అధ్యాయము. సో ఈ అధ్యాయంలో ఇప్పటి వరకు 10 శ్లోకాలను మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. సో ఈరోజు మరొక శ్లోకము అధ్యాయంలోంది మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 23వ స్కందము 23వ అధ్యాయము 11వ శ్లోకము. హరే కృష్ణ. తత్రేతి కృత్యముపశిక్ష్య యతోపదేశం. హరే కృష్ణ. రిపీట్ చేయండి. తత్రేతి కృత్యముపశిక్ష్య యతోపదేశం. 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 ఏనైష మే కర్షితోతిరిరింసయాత్మా. ఏనైషమేకర్షితోతిరిరంశయాత్మా. ఏనైష మే కర్షితోతిరిరంశయాత్మా. ఏనైషమేకర్షితోతిరిరంశయాత్మా. ఏనైష మే కర్షితోతిరిరంశయాత్మా. ఏనైషమేకర్షితోతిరిరంశయాత్మా. సిద్ధ్యేతతే కృతమనోభవదర్శితాయా. సిద్ధ్యేతతే కృతమనోభవదర్శితాయ. సిద్ధ్యేతతే కృతమనోభవదర్శితాయా. సిద్ధ్యేతతే కృతమనోభవదర్శితాయ. సిద్ధ్యేతతే కృతమనోభవదర్శితాయా. సిద్ధ్యేతతే కృతమనోభవదర్శితాయ. దీనస్తదీశ భవనం సదృశం విచక్ష్వ. దీనస్తదీశ భవనం సదృశం విచక్ష్వ.
दीनस्तदीश भवनं सदृशं विचक्ष्व दीनस्तदीश भवनं सदृशं विचक्ष्व दीनस्तदीश भवनं सदृशं विचक्ष्व दीनस्तदीश भवनं सदृशं विचक्ष्व हरे कृष्ण तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरं तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंसयात्मा तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंशयात्मा तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंसयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व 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 हरे कृष्ण మొత్తం శ్లోకం ఒకసారి తత్రేతి కృత్యముపశిక్షయతోపదేశం येनैषमेकर्षितोऽतिरिरंशयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंसयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व हरे कृष्ण రీడ్ చేయండి కొంచెం హరే కృష్ణ ప్రభు ఇవ్వండి వాళ్ళు హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామ్స్ హరే కృష్ణ తత్రేతి కృత్యముపశిక్షయతోపదేశం येनैषमेकर्षितोऽतिरिरंसयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व हरे कृष्ण प्रभुजी హరే కృష్ణ हरे कृष्ण प्रभुदे హరే కృష్ణ तत्रेति कृत्यमुपशिक्ष्य येनैषमेकर्षितोऽतिरिंसयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व हरे कृष्ण प्रभुदे హరే धन्यवाद కృష్ణ राम नारायण प्रभु जी, सरला देवी माता जी। हरे कृष्ण प्रभु जी। హరే కృష్ణ ओम नमो भगवते वासुदेवाय तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंसयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व हरे कृष्ण प्रभु जी। హరే కృష్ణ ओम नमो भगवते वासुदेवाय तत्रेति कृत्यमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंसयात्मा सिद्ध्येतते कृतमनोभवदर्शिताय दीनस्तदीश भवनं सदृशं विचक्ष्व हरे कृष्ण प्रभु जी। धन्यवाद। हरे कृष्ण प्रभु जी। మాతాజీ तत्रेति कृतमुपशिक्षयतोपदेशं येनैषमेकर्षितोऽतिरिरंसयात्मा
సంశయాత్ సంయాత్మా సిజ్జేచ్చతి కృతమనోభవ దర్శితాయ దీనస్తదీశ భవనం సదృశం విచక్ష్వ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాస్కర్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. తత్రేతి కృత్యముపశిక్షయతోపదేశం ఏనైష మే కర్షితో తిరిరంస్యాత్మా సిద్ధ్యేతతే కృతమనోభవదర్శితాయ దీనస్తదేశ భవనం సదృశం విచక్ష్వ. హరే కృష్ణ ప్రభు. ఉన్నారా ప్రభు? మీనింగ్స్ చెప్పిస్తున్నా బాబు. హరే కృష్ణ. ఓకే. సో శ్లోకంలో ఉన్నటువంటి ఈ పదాల యొక్క అర్థాలు చూద్దాం. హరే కృష్ణ రిపీట్ చేయండి. తత్ర తత్ర దాని యందు ఎందు ఇతి కృత్యం ఇది కృత్యం చేయవలసి ఉన్నది చేయవలసి ఉన్నది ఉపశిక్ష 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 చేయుము చేయుము యథా యథా అనుసరించి అనుసరించి ఉపదేశం ఉపదేశం శాస్త్రోపదేశము శాస్త్రోపదేశము ఏనా నా దేనిచే ఏషః ఈ మే నా యొక్క కర్షితః శుష్కించినట్టి శుష్కించినట్టి అతిరిరంసయా అంశయ తీవ్ర కామము సంతుష్టి చెందని కారణమున సంతృష్టి చెందని కారణమున ఆత్మ దేహము దేహము విద్యేత విద్యేత అది యోగ్యమగునది అగునట్లు యోగ్యమగునది అగునట్లు తే తే నీకు కృత ఉద్రిక్తమైనట్టి ఉద్రిక్తమైనట్టి మనభవ నహద్భవ మనోవికారముచే దర్శితాయా దర్శితాయ పీడింపబడిన దీనః దీనః దీనను అను తత్ తత్ అందుచే చే ఈశా హే ప్రభు హే ప్రభు భువనం అనం భవనం భవనమును వనమును సదృశం సదృశం తగినట్టిది తగినట్టిది విచక్ష్వ విచక్ష్వ యోచింపుడు. యోచించుడు. హరే కృష్ణ. ఒకసారి చదువుతాను, తర్వాత రిపీట్ చేయండి. దేహహుతి కొనసాగించండి. ఓ స్వామి, మీ ఎడ మనోవికారంచే కామపీడిత నైతిని కనుక సంతుష్టి చెందని కామము వలన శుష్కించినట్టి నా బక్క చిక్కిన దేహము నీకు తగినది యగునట్లు వలసిన ఏర్పాట్లు నన్నింటినీ శాస్త్రానుసారంగా కావింపుము. హే ప్రభు, ఆ ప్రయోజనముకు అనువైన గృహమును గూర్చియు యోచింపుడు. హరే కృష్ణ. రిపీట్ చేయండి. దేహహుతి కొనసాగించెను. ఓ స్వామి, మీ ఎడ మనోవికారముచే కామపీడిత నైతిని కనుక సంతుష్టి చెందని కామము వలన
సంతృప్తి చెందని కామం వలన శుష్కించినట్టి శుష్కించినట్టి నా బక్క చిక్కిన దేహము నా భక్తిన దేహము మీకు తగినది అగునట్లు మీకు తగినది అన్నట్లు వలసిన ఏర్పాట్లన్నింటినీ వలసిన ఏర్పాట్లన్నింటినీ శాస్త్రానుసారముగా కావింపుము. శాస్త్రానుసారముగా భావించుము. హే ప్రభు, హే ప్రభు, ఆ ప్రయోజనమునకు ఆ ప్రయోజనమునకు అనువైన గృహమును గురిచియు అనువైన గృహమును గూర్చియు యోచింపుడు. యోచింపుడు. హరే కృష్ణ. భాష్యం రీడ్ చేయండి ఎవరైనా ఒకళ్ళు. హరే కృష్ణ. హరే కృష్ణ. చదవండి. హరే కృష్ణ. హరే కృష్ణ. వేదవాంగ్మయము ఆధ్యాత్మిక ఉపదేశములతో నిండి ఉండుటయే గాక ఆధ్యాత్మిక పూర్ణత్వము చరమ లక్ష్యముతో పాటు భౌతిక అస్తిత్వమును చక్కగా ఏ రీతి నిర్వహించవలనని విషయమందును ఉపదేశకారకమై ఉన్నది. కనుకనే దేవహూతి తాను ఏ విధముగా వేద నిర్దేశానుసారము మైథున క్రియకు సిద్ధపడవలెనో భర్తను అడిగినది. మైథున సుఖము ప్రత్యేకముగా సత్సంతాన ప్రాప్తికే ఉద్దేశింపబడినది. సత్సంతానమును కనుటకు గల స్థితులు కామశాస్త్రమునందు పేర్కొనబడినవి. మైథున సుఖమునకు అవసరమగు ఏర్పాట్లన్నీను ఆ శాస్త్రమందు తెలుపబడినవి. ఎటువంటి గృహము మరియు అలంకరణలు ఉండవలెనో, భార్య ఎటువంటి వస్త్రములు ధరించవలెనో, గంధలేపనములతో మరియు ఇతర ఆకర్షణీయ లక్షణములతో ఆమె ఎట్లు శృంగారము కావింపుకొనవలెనో అన్నీను శాస్త్రమందు తెలుపబడినవి. ఇవన్నీను ఏర్పాటు కావించినప్పుడు భర్త ఆమె యొక్క సౌందర్యము పట్ల ఆకర్షితుడగును మరియు ఒక అనుకూలమగు మానసిక స్థితి తయారగును. మైథున కార్య సమయమున ఆ మానసిక స్థితియే పత్ని గర్భమునందు చేరి ఉత్తమ సంతానము జన్మింపగలదు. దేవహూతి యొక్క దేహ లక్షణములను గూర్చి ఇతర ప్రత్యేకముగా తెలుపబడినది. బక్క చిక్కి ఉన్నందున తన దేహము కర్దమమునికి ఆకర్షణీయము కాకపోవచ్చునని ఆమె భీతి చెందెను. అతని మనస్సును ఆకర్షించు నిమిత్తమై తన దేహము ఏ రీతి బాగుపడగలదో తెలుపుమని ఆమె భర్తను కోరెను. భార్య ఎడ భర్త ఆకర్షితుడైనప్పుడు జరిగడి మైథున క్రియ తప్పక మగ సంతానముని కలుగజేయును. కానీ భర్త భర్త ఎడ భార్యకు గల మోహంచే వనగూడు మైథున క్రియ ఆడపిల్లను పుట్టించును. ఈ విషయము ఆయుర్వేదమునందు తెలుపబడినది. స్త్రీ యొక్క కామము అధికముగా ఉన్నప్పుడు ఆడపిల్ల పుట్టేడిగా అవకాశం ఉండగా, పురుషుని కామము అధికముగా ఉన్నప్పుడు పుత్రజన్మము అవకాశం ఉండను. కామశాస్త్రమునందు పేర్కొనబడిన ఏర్పాట్ల ద్వారా భర్త యొక్క కామమును దేవహూతి వృద్ధి చేయగోరెను. తనను అతడు ఆ రీతిగా ఆదేశించవలనని ఆమె కోరెను. తగినట్టి భవనమును ఏర్పాటు చేయమని ఆమెను అర్థించెను. ఏలయన కర్దమముని వసించు ఆశ్రమము అతి సామాన్యముగా ఉండి పూర్తిగా సత్వగుణమయమై ఉండెను. అతని హృదయమునందు కామము ఉత్పన్నమగుటకు అచ్చట అవకాశమే లేకుండెను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ధన్యవాదాలు. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. జగద్గురు శ్రీల ప్రభుపాదకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యతీశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతంలోని 3వ స్కందము 23వ అధ్యాయము 11వ
శ్లోకము మనము చూస్తూ ఉన్నటువంటిది. సో అంతకుముందు నుంచి ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటి అంశాలలో చూసినట్లయితే ఆ మైత్రేయుడు కొనసాగిస్తూ ఉంటాడు. సో ఏమని విదురుడితో చెప్తూ ఉన్నటువంటి అంశం, తల్లిదండ్రులు వెళ్ళిన తర్వాత ఆ సాధ్వి అయినటువంటి దేహహూతి ఆ భర్త కోరికలను ఎరిగి ఆమె భర్తను సేవించడము, శివపార్వతుల దాంపత్య సంబంధాన్ని కూడా మనకి అక్కడ ఆయన తెలియచేస్తూ ఆ విధంగా వర్ణించినటువంటి విధానాన్ని చూసాం. సో ఆమె తను గర్వము, దంభము, కామము, లోభము అన్నిటినీ కూడా వదిలివేసి, ఎందుకంటే ఒక సంపన్నమైనటువంటి కుటుంబం, రాచ కుటుంబం నుంచి వచ్చి ఒక ఆశ్రమంలో ఉంటూ ఉన్నటువంటి ఆమె అవన్నీ కూడా వదిలివేసి తన భర్తను సేవించినటువంటి ఆమె. సో ఆమె తన భర్త అయినటువంటి ఆ కర్తమ మునిని దైవం కన్నా అధికంగాను భావించి ఆయన్ని సేవించేటువంటి ఆ సేవలకు ఆ కర్తమ ముని సో సంతసించి ఆయన తన భార్య అయినటువంటి ఆ దేహహూతిని అంటాడు, ఓ మానవీయత మనువు తనయ, నీవు చూపినటువంటి గొప్ప భక్తి, పరమోత్తమ సేవకు నేను ఎంతో సంతోషించాను అని చెప్పేసి ఆయన తపస్సు, ధ్యానము, గడుపుడు చేత భగవద్ అనుగ్రహము బడిసి ఉన్నాను అనేటువంటి అంశాన్ని, సో ఇక ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణ చూస్తూ ఉంది. సో చెప్పి ఆయన అంటాడు, భగవద్ అనుగ్రహమునకు ఇతరమైనటువంటి ఆ భోగాలతో పని ఏముంది, ఆ భగవంతుని యొక్క సేవ, అన్ని భోగాలు కూడా ఆ విష్ణు భగవాన్ని ఆ విలాస మాత్రమునే, అంటే ఆ భృకుట్టి విలాస మాత్రాన్నే నశించిపోతాయి అని చెప్పేసి ఆ భక్తి సేవలోకి వచ్చినటువంటి దేహహూతి తను వదిలేసినటువంటి విషయాలు అవన్నీ కూడా గుర్తు చేస్తూ వారిద్దరి మధ్య సంభాషణ జరుగుతూ ఉన్నటువంటి అంశాన్ని చూస్తున్నాం. సో ఆ క్రమంలో ఇక అంతకుముందు చూసినటువంటి 10వ శ్లోకంలో ఆ దేహహూతి పలుకుతుంది తన భర్త అయినటువంటి కర్దమమునితో, ఓ స్వామి, ఓ బ్రాహ్మణోత్తమ, యోగమాయ అంటే దివ్యమైనటువంటి ప్రకృతి రక్షణ నందు ఉన్న కారణంగా మీరు సంపూర్ణత్వాన్ని సాధించి ఉన్నారు. అమోఘమైనటువంటి యోగ శక్తులకు మీరు ప్రభువు అయి ఉన్నారు అని నేను తెలిసి ఉన్నాను. కానీ ఉత్తముడైనటువంటి భర్తను కలిగినటువంటి పతివ్రతకు సంతానమే మహాలక్షణము కనుక మన యొక్క దేహ సంగమును గూర్చి మీరు పూర్వమొసగిన వచనములను ఇప్పుడు పూర్ణము కావాలనని నేను కోరుచున్నాను అని చెప్తాడు. సో అయితే ఎప్పుడైతే మనువు కర్దమమునికి తన కూతుర్ని దేహహూతిని అప్పచెప్తాడు, ఆ సందర్భంలో అంటే వివాహం చేసుకోమని అడిగినటువంటి సందర్భంలో భగవంతుని యొక్క కోరికను నెరవేర్చడానికి ఆ భగవంతుడు ఒక అంటే తన తండ్రి అయినటువంటి బ్రహ్మ ఇచ్చినటువంటి సంతానోత్పత్తికి ఒక మగ సంతానాన్ని తాను పొందదలిశాను అనేటువంటి ఉద్దేశాన్ని నిర్వర్తించేటువంటి కారణంగా నీ కుమార్తెను నేను వివాహం ఆడతాను అనేటువంటి సంఘటన చెప్పినటువంటిది. సో కాబట్టి ఆ విషయాన్ని కూడా ఆమె అక్కడ గుర్తు చేస్తూ ఇక ఈ విధంగా ఆమె ఆ కర్తమ మునితో పలుకుతూ ఉన్నటువంటి అంశం, తత్రేతి కృత్యముపశిక్షయతోపదేశం ఏనైష మే కర్షితోతిరిరంసయాత్మా సిద్ధ్యేతతే కృతమనోభవదర్శితాయ దీనస్తదీశ భవనం సదృశం విచక్ష్వ. సో ఆ విధంగా దేహహూతి తన భర్త అయినటువంటి కర్దమమునితో అంటూ ఇంకా తాను అంతకుముందు చెప్పినటువంటి ఆ విషయాలను గుర్తు చేసి, ఓ స్వామి బ్రాహ్మణోత్తమ, దివ్య ప్రకృతి రక్షణలో ఉన్నటువంటి మీరు పూర్ణులు అని చెప్పేసి మాట్లాడిన తర్వాత ఆయన యొక్క లక్ష్యాన్ని కూడా గుర్తు చేసి దాన్ని నెరవేరడానికి వారిద్దరి యొక్క దేహ సంగమును గురించి ఆమె ఆ విషయాన్ని గుర్తు చేస్తూ ఇంకా ఈ విధంగా ఆమె ఆ కర్దమమునితో అంటూ ఉన్నారు, ఓ స్వామి, మీ ఎడ మనోవికారం చే
కామపీడితనైతిని అంటే ఆ భగవంతుడు అంటే ఇక్కడ ఆ భగవంతుని యొక్క భక్తుడైనటువంటి మహర్షి అయినటువంటి ఆ కర్దమ ముని ఆయన యొక్క గొప్పతనాల దివ్య ప్రకృతి అంటే భగవంతుని యొక్క యోగమాయ రక్షణలో ఉన్నటువంటి వాడు. సో భగవంతుని యొక్క శక్తి మాయాశక్తిగాను యోగమాయ అంటే భౌతిక శక్తిగాను ఆధ్యాత్మిక శక్తిగాను ఉండేటువంటిది. అలాగే అంటే ఇక్కడ మాయాశక్తిగాను ఆధ్యాత్మిక శక్తిగాను తర్వాత తటస్థ శక్తిగా మానవులము మనము తటస్థ శక్తిగా ఉండేటువంటి వాడు. మరి ఇక్కడ ఈ తటస్థ శక్తిలో ఉన్నటువంటి మానవులు అటు భౌతిక శక్తి లేదా యోగ శక్తి యోగమాయ ఈ రెండిట్లో ఏదో ఒక దాని యొక్క నిర్దేశనలో సో దివ్యమైనటువంటి యోగమాయ ఆధ్యాత్మికమైనటువంటి శక్తి యొక్క సంరక్షణలో ఉన్నటువంటి వారు ఇక భౌతిక విషయాల జోలికి వెళ్ళరు. సో కనుక ఇక్కడ మరి ఈ కర్దమ ముని శుద్ధ భక్తుడైనటువంటి కర్దమ ముని ఆయన ఆ భగవంతుని యొక్క యోగమాయ రక్షణలో ఉన్నటువంటి అంటే దివ్యమైనటువంటి ఆధ్యాత్మిక శక్తి యొక్క రక్షణలో ఉన్నటువంటి వాడు. మరి ఎప్పుడైతే ఆధ్యాత్మిక శక్తి రక్షణలో ఉంటారో భౌతిక శక్తి అటువంటి వారి దరిచేరదు. అంటే భౌతికమైనటువంటి ఆకర్షణలు ఇంద్రియ ఆకర్షణలు ఆయన్ని దరిచేరవు. సో కాబట్టి ఆమె ఇక్కడ ఆయనలో ఆ విధంగా ప్రేరేపించేటువంటి విధంగా అంటే తన యొక్క కర్తవ్యాన్ని గుర్తు చేస్తూ మరి వారి వివాహం ఏ కారణంగా జరిగిందో అనేటువంటి దాన్ని గుర్తు చేస్తూ ఓ స్వామి మీ ఎడ మనోవికారము చేత కామపీడితినైతిని అంటే మీ ఎడ నాకు కలిగినటువంటి ఆకర్షణ అనురాగం వలన నేను కోరికను అంటే మీ యొక్క కోరికను నెరవేర్చదలిచి ఉన్నాను కనుక సంతుష్టి చెందని కామము వలన శుష్కించినట్టి నా బక్క చిక్కిన దేహము మీకు తగినది యగునట్లు అంటే కావలసినటువంటి ఏర్పాట్లన్నింటినీ శాస్త్రానుసారంగా కావింపుము అని అడిగింది. సో ఇక్కడ దేహహూతి అడిగినటువంటి విధానము అంటే శాస్త్రాలను అనుసరించి తాను కోరినటువంటి కోరిక కూడా శాస్త్రానుసారంగా అడిగినటువంటి విషయం ఇక్కడ ఆమె అడుగుతున్నటువంటిది. కాబట్టి ఆమె అంటుంది ఈ కోరికలు ఈ మోహం ఏదైతే ఉందో ఈ కామము అనేటువంటిది సంతృష్టి చెందనటువంటిది. మరి అటువంటి ఆ సంతృష్టి చెందని కామం వలన శుష్కించినటువంటి నా యొక్క ఈ బక్క చిక్కినటువంటి దేహము అంటే ఈ బక్క చిక్కినటువంటి దేహం పైన ఆకర్షణ కలుగుతుందో లేదో కనుక ఆ విధంగా కలిగే విధంగా మీకు ఏర్పాట్లు చెయ్యండి అంటే కావలసినటువంటి ఏర్పాట్లు శాస్త్రానుసారంగా చెయ్యండి హే ప్రభు మళ్ళీ అంటూ ఉన్నారు ఆమె. సో ఆ ప్రయోజనమునకు అనువైనటువంటి గృహమును గూర్చి యోచింపుడు. ఎందుకంటే ఆయన ఆశ్రమంలో నివసిస్తూ ఉన్నటువంటి వాడు ఆశ్రమంలోనే స్వయంభువ మనువు దేహూతిని ఆయనకి అప్పచెప్పినట్టు ఇప్పటి వరకు వాళ్ళు ఆ ఆశ్రమంలోనే నివసిస్తూ ఉన్నటువంటి సందర్భం. సో మరి ఋషుల యొక్క ఆశ్రమాలు సాధారణంగా సత్వగుణ సంబంధితమై ఉంటాయి కనుక అవి వాటిని అంటే మరి కోరిక అంటే రజోగుణ కొంత ఈ కోరికలు ఈవెన్ మానవ సంబంధమైనటువంటి విషయాలు సత్వగుణం నుండి బయటపడే విధంగా ఉండేటువంటి ఏర్పాట్లను కావించమని తన భర్త అయినటువంటి కర్దమ మునిని ఆమె వేడుకుంటూ ఉన్నటువంటి విషయాలు. సో దానికి ఇక్కడ మనము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూసినట్లయితే శ్రీల ప్రభుపాదుల వారు ఈ విధంగా మనకి వివరిస్తూ ఉన్నటువంటి అంశం. సో శ్రీల ప్రభుపాద్కి జై. ఆయన ఈ విధంగా అంటున్నారు వేద వాజ్మయము ఆధ్యాత్మిక ఉపదేశములతో నిండియుండడమే కాక ఆధ్యాత్మిక పూర్ణత్వపు చర్మ లక్ష్యముతో పాటు అంటే ఈ వేద వాజ్మయాలు ఏంటి ఆధ్యాత్మిక ఉపదేశాలు ఎన్నో ఆధ్యాత్మికమైనటువంటి ఉపదేశాలతో నిండి ఉండడమే కాకుండా ఆధ్యాత్మికంగా అంతిమ లక్ష్యము చర్మ లక్ష్యంతో పాటు
అంతిమ గమ్యము అంటే ఆ భగవంతుని సేవ చేస్తూ ఆ భగవంతుని ధామాన్ని చేరుకుని ఆ భగవంతుని నిత్య సేవకులుగా ఉండడము అనేటువంటి ఆ అంతిమ లక్ష్యాన్ని బోధించడంతో పాటుగా కొన్ని భౌతికమైనటువంటి స్థితులను కూడా చక్కగా ఏ విధంగా మనం నిర్వహింపవలెనో, మరి ఈ భౌతిక ప్రపంచంలోనికి వచ్చిన తర్వాత ఈ భౌతిక ప్రపంచంలో కొన్ని అంశాలను నిర్వహించడానికి వచ్చినటువంటి పరిస్థితులలో వాటిని ఏ విధంగా శాస్త్ర సమ్మతంగా నిర్వహించవలెనో అనేటువంటివి కూడా ఉపదేశకారమై ఉన్నవి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అందువలనే మరి దేహహూతి తన భర్తతో తాను సంతానాన్ని పొందడానికి కావలసినటువంటి ఏర్పాట్లను అంటే ఏర్పాట్లను చేయవలసిందిగా ఆమె వేద నిర్దేశానుసారము అడుగుతూ ఉన్నటువంటిది. అందుకే అంటున్నారు ఆయన, దేహహుతి తాను ఏ విధంగా వేద నిర్దేశానుసారము మైథున క్రియకు సిద్ధపడవలెనో భర్తను అడిగినది అనేటువంటి విషయం. అందుకనే శాస్త్రాల్లో కూడా మనకి అంటే ఈ లక్ష్యం భౌతికమైనటువంటి స్థితులను నెరవేర్చుకోవడానికి కూడా శాస్త్రాలలో మనకి ఉన్నటువంటి విషయాలను గుర్తు చేస్తూ ఉన్నవి కనుకనే ఆమె ఆ విధంగా అడిగినది అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. ముఖ్యంగా మరి ఈ మైథున సుఖము అనేటువంటిది ప్రత్యేకంగా సత్సంతాన ప్రాప్తికే ఉద్దేశించబడినది. అందుకే భగవద్గీతలో భగవంతుడు మనకు చెప్తాడు, ధర్మ సంబంధమైనటువంటి మైథున క్రియను నేను అని చెప్తారు. మైథున క్రియ, మైథునం ఆయన అని చెప్తారు. ఎందుకంటే ఈ మైథున క్రియ ఏదైతే ఉందో దాని యొక్క అంతిమ ఉద్దేశము ఒక సత్ప్రవర్తన కలిగినటువంటి సంతానాన్ని పొందడానికే ఉద్దేశించబడినది అని చెప్తూ ఉన్నారు. అంతేకాని భౌతికమైనటువంటి సుఖాలను పొందడానికి తీర్చుకోవలసినటువంటి కోరికగా శాస్త్రాలలో వర్ణించబడలేదు. సో కనుకనే ఆయన ఇక్కడ చెప్తున్నారు, మైథున సుఖము ప్రత్యేకంగా సత్సంతాన ప్రాప్తికే ఉద్దేశించబడినది. సత్సంతానం కనుటకు గల స్థితులు కామశాస్త్రమునందు పేర్కొనబడినవి. సో మనకి శాస్త్రాల్లో కామశాస్త్రము అనేటువంటిది ఒకటి, మరి మంచి సంతానాన్ని ఏ విధంగా పొందాలి అనేటువంటి దానికి సంబంధించినటువంటి అంశాలు ఆ శాస్త్రంలో ఉన్నటువంటి విషయాన్ని ఆయన గుర్తు చేస్తూ ఉన్నటువంటిది. కాబట్టి మరి ఆ సంతానాన్ని పొందడానికి జరిపేటువంటి మైథున క్రియలు జరిపేటప్పుడు సాధారణంగా మనము గర్భధాన సంస్కారాలు అని చేస్తూ ఉంటుంటారు. మొదటగా వివాహమైనటువంటి ఆ వధూవరులకు గర్భధాన సంస్కారం చేసి శాస్త్ర ప్రకారంగా ఉన్నటువంటి విధానం. కానీ ఇప్పుడు అవన్నీ కూడా ఎక్కడ కనపడినటువంటి విషయాలు. సో మరి ఆ మైథునానికి అవసరమైనటువంటి ఏర్పాట్లన్నీ కూడా ఆ శాస్త్రమునందు తెలుపబడినవి అని చెప్తున్నారు. అంటే మరి ఎటువంటి గృహము ఉండాలి, మరి ఆ గృహంలో లేదా ఆ గదిలో కనీసం అట్లీస్ట్ ఆ గదిలో ఎటువంటి అలంకరణలు చేయాలి, అలాగే ఆ గర్భధాన సంస్కారం జరిపేటప్పుడు భార్య ఎటువంటి వస్త్రాలను ధరించాలి, అలాగే ఆ గదిలో కానీ ఆ స్త్రీ పురుషులు కానీ ఎటువంటి ఆ గంధలేపనాలతో ఉండాలి, అలాగే ఎటువంటి ఆకర్షణీయమైనటువంటి లక్షణములతో ఆమె ఏ విధంగా తయారవ్వాలి అనేటివన్నీ కూడా ఆ కామశాస్త్రంలో ఉన్నవి అనేటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. సో ఆ విధంగా శాస్త్రాలలో సూచించబడినటువంటి ఆ పద్ధతుల ప్రకారంగా ఏర్పాట్లు చేసినట్లయితే, ఆ విధంగా ఏర్పాట్లు చేసినటువంటి సందర్భంలో ఆ విధంగా అవన్నీ కూడా ఆ ఏర్పాట్లు ఆ విధంగా ఆ శాస్త్రాల్లో సూచించబడినటువంటి ఏర్పాట్ల వలన భర్త ఆ స్త్రీ యొక్క సౌందర్యం పట్ల ఆకర్షితుడగును. తద్వారా
ఆ అనుకూలమైనటువంటి వాతావరణాన్ని ఏర్పాటు చేయడము, ఆ సానుకూలమైనటువంటి మానసిక స్థితి ఏర్పడుతుంది అని. సో మానసిక స్థితిని అనుసరించే మనం చేసేటువంటి ప్రక్రియలు ఉంటాయి కదా. సో కాబట్టి మరి ఆ అనుకూలమైనటువంటి మానసిక స్థితి తయారవుతుంది. సో మరి ఆ అనుకూలమైనటువంటి మానసికమైనటువంటి స్థితి ద్వారా అప్పుడు ఆ విధంగా ఏర్పాటు చేయబడినటువంటి పరిస్థితులలో ఆ మైథున కార్యం సమయమున సరైనటువంటి మానసిక స్థితి ఉండడం వల్ల ఆ మానసిక స్థితికి అనుకూలమైనటువంటి వీర్యమే ఆ పతి గర్భమునందు చేరి ఉత్తమమైనటువంటి సంతానము జన్మింపగలదు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి ఏ విధమైనటువంటి సత్సంతానాన్ని పొందవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఆయన వివరిస్తూ ఉన్నటువంటిది. అలాగే ఇంకా ఆ దేహహూతి చెప్పినటువంటి అంశంలో ఒక అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటి అంశం. ఆమె అంటూ ఉన్నది, సంతుష్టి చెందని కామము వలన శుష్కించినట్టి నా బక్క చిక్కిన దేహము మీకు తగునది అగునట్లు, అంటే మీకు ఆకర్షణ కలిగే విధంగా నా దేహాన్ని, అంటే నన్ను ఏర్పాటు చేసే విధంగా ఆదేశించండి, ఆ విధంగా నేను తయారయ్యే విధంగా నాకు ఆదేశించండి అని ఆ భర్తని అడిగినటువంటి పరిస్థితి. సో దాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఆ దేహహూతి యొక్క దేహ లక్షణములను గురించి ఇచ్చట ప్రత్యేకంగా తెలుపబడినది. ఎందుకంటే ఆమె అంటుంది ఎందుకు బక్క చిక్కి ఉన్నటువంటి అంటే ఆ సంతుష్టి చెందినటువంటి ఈ కోరికలతో ఉన్నటువంటి ఈ దేహం శుష్కించినటువంటిది నా దేహం అని చెప్పి ఆమె అన్నటువంటిది. సో కాబట్టి బక్క చిక్కి ఉన్నందున తన దేహము కర్దమమునికి ఆకర్షణీయము కాకపోవచ్చునని ఆమె భీతి చెందెను. సాధారణంగా కర్దమముని అటువంటి వాడు ఆధ్యాత్మిక భగవంతుని యొక్క దివ్య శక్తి రక్షణలో ఉన్నటువంటి వాడు. తాత్కాలికమైనటువంటి ఈ నశించిపోయేటువంటి ఈ దేహాల సౌందర్యాలకు ఆకర్షితుడయ్యేటువంటి వాడు కాదు వాస్తవానికి. సో కనుకనే ఆ విధంగాను, అలాగే ఆమె యొక్క దేహం ఉన్నటువంటి స్థితిని చూసి కూడా ఆ విధంగా ఆమె భీతి చెంది ఉండవచ్చు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు ఇక్కడ మనకి చెప్తున్నారు. సో ఆమె దేహ లక్షణాల గురించి బక్క చిక్కి ఉన్నందున తన దేహము కర్దమమునికి ఆకర్షణీయము కాకపోవచ్చును అని భీతి చెందెను అని చెప్తూ ఉన్నారు. అలాగే మరి అటువంటి మరి ఆ యోగమాయ శక్తి రక్షణలో ఉన్నటువంటి శుద్ధ భక్తుడైనటువంటి ఉత్తమ యోగిగా ఉన్నటువంటి మహర్షి అయినటువంటి మరి ఆ కర్దమ ముని యొక్క మనసుని ఆకర్షించే విధంగా, అందుకే అంటున్నాడు, అతని మనసును ఆకర్షించు నిమిత్తమై తన దేహము ఏ రీతి బాగుపడగలదో తెలుపమని ఆమె భర్తను కోరేను. అంటే నేను ఏ విధంగా ఆమెను తయారవ్వాలి అనేటువంటి దాని గురించి ఆమె ఆ కర్దమ మునిని అడిగినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఆమె అడిగింది కదా, సో ఈ శుష్కించినటువంటి బక్క చిక్కినటువంటి దేహాన్ని మీకు తగినది అయ్యే విధంగా కావలసినటువంటి ఏర్పాట్లన్నిటినీ శాస్త్ర అనుసారంగా కావించండి అని అలాగే అంటుంది. హే ప్రభు, ఆ ప్రయోజనమును కరకై అనువైనటువంటి గృహమును గురించి కూడా ఆలోచించండి, మీరు ఆ విధమైనటువంటి ఏర్పాట్లు కావలసినటువంటిదని అడిగినటువంటిది. సో కాబట్టి ఆయన ఇక్కడ శ్రీల ప్రపోజల్, అతని మనసును ఆకర్షించు నిమిత్తమై తన దేహము ఏ రీతిగా బాగుపడగలదో తెలుపమని ఆ దేహహూతి తన భర్త అయినటువంటి కర్దమ మునిని కోరింది అనేటువంటి విషయాన్ని చెప్తున్నారు. అలాగే ఇంకా ఆయన గుర్తు చేస్తూ ఉన్నారు ఇక్కడ మనకి, భార్య ఎడ భర్త ఆకర్షితుడైనప్పుడు జరిగడి మైథున క్రియ తప్పక మగ సంతానముని కలగజేయును. కానీ భర్త ఎడ భార్యకు గల మోహంచే వనగూడు మైథున క్రియ ఆడపిల్లను పుట్టించును. సో ఇక్కడ అంటే శాస్త్రాలలో ఉన్నటువంటి విషయాన్ని మనకు ఒకటి గుర్తు చేస్తూ,
మరి ఆ గర్భధాన సంస్కారంలో మనకి గదులు సుందరంగా తయారు చేయడము, తర్వాత స్త్రీని మంచిగా అలంకరించి పంపడము, ఇవన్నీ కూడా కారణాలు ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నారు. సో ఆ విధంగా అలంకరింపబడి వచ్చినటువంటి భార్య ఎడ భర్త ఆకర్షితుడైనప్పుడు, సో వారి మధ్య జరిగినటువంటి ఆ క్రియ ద్వారా, అంటే ఆ పురుషుని యొక్క ఆ మానసిక స్థితి నుండి ఉత్పన్నమైనటువంటి పరిస్థితులలో తప్పక మగ సంతానమే కలగజేయదు. అందుకే ఆయుర్వేద శాస్త్రంలో ఆడపిల్లైనా మగపిల్లలు పుట్టడానికి ఉండేటువంటి విధానాలు తెలుపబడినాయి అని చెప్తారు. సో ఏ పరిస్థితుల్లో ఏ విధంగా చేస్తే అంటే ఆ విధంగా ఉంటుంది అనేటువంటి విషయాలను చెప్పినటువంటిది. సో కాబట్టి ఇక్కడ ఆయన మనకి గుర్తు చేస్తున్నటువంటి అంశం ఏంటంటే, భార్య ఎడ భర్త ఆకర్షితుడైనప్పుడు జరిగడి మైథున క్రియ తప్పక మగ సంతానమునే కలగజేయును. కానీ భర్త ఎడ భార్యకు గల మోహం చే వనగూడు మైథున క్రియ ఆడపిల్లలను పుట్టించును అని చెప్తూ. సో మరి ఇక్కడ కర్దమముని యొక్క లక్ష్యము, అంతకుముందే తన మామగారైనటువంటి, అంటే తనకు కన్యాదానం చేస్తూ ఉన్నటువంటి అడిగిన సందర్భంలో ఆయనతో చెప్పినటువంటిది. సో నాకు అంటే ఆ భగవంతుడు యొక్క కోరిక ప్రకారంగా, అంటే నేను నిర్దేశించినటువంటి క్రమంగా నాకు మగ సంతానము అనేటువంటి విషయం, ఆ సంతానం వరకే నీ కూతురుని, అంటే కూతురుతో దేహ సంబంధాన్ని నేను కలిగి ఉంటాను అనేటువంటి సందర్భం చెప్పినటువంటిది. సో కనుక ఇక్కడ మరి ఆ విషయాన్ని తెలుసుకున్నటువంటిది దేహహూతి భార్య ఎడ భర్త ఆకర్షితమయ్యే విధంగా, అంటే వారికి కావలసినటువంటి ఏంటి అక్కడ మగ సంతానాన్ని పొందడం. సో కాబట్టి ఆ విధంగానే మనకి ఆమె ఆ విధమైనటువంటి ఏర్పాట్లను చేయవలసిందిగా కోరినట్టు చెప్తున్నారు. సో ఆ విధంగా భర్త ఎడ భార్యకు గల మోహం చేత వనగూడేటువంటి క్రియ వల్ల ఆడపిల్ల పుట్టునని, సో ఈ విషయము ఆయుర్వేదమునందు తెలుపబడింది అని చెప్తున్నారు. అలాగే స్త్రీ యొక్క కామము అధికంగా ఉన్నప్పుడు ఆడపిల్ల పుట్టేటువంటి అవకాశం ఉండగా, పురుషుని కామము అధికంగా ఉన్నప్పుడు పుత్రజన్మకు సంతాన అవకాశం ఉండును అనేటువంటి విషయాన్ని ఆయుర్వేద శాస్త్రంలో ఉన్నటువంటి అంశాన్ని ఆయన ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. అలాగే కామశాస్త్రమందు పేర్కొనబడిన ఏర్పాట్ల ద్వారా భర్త యొక్క కామమును దేహహూతి వృద్ధి చేయగోరెను. తనను అతడు ఆ రీతిగా ఆదేశించవలెనని ఆమె కోరెను. అంటే ఏ విధంగా ఆ దేహహూతి అలంకరించబడితే ఆయనకి ఆకర్షణీయంగా ఉంటుందో, సో ఆ విధంగా ఆదేశించమని ఆమె కోరినటువంటి విషయాన్ని, అలాగే తగినటువంటి భవనంను ఏర్పాటు చేయమని ఆ దేహహూతి ప్రార్థించినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. అలాగే ఎందుకంటే కూడా చెప్తున్నారు ఇక్కడ, మరి ఎందుకు వేరే ఆ గృహాన్ని ఏర్పాటు చేయమన్నది అంటే అనేటువంటి దానికి కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, కర్దమముని నివసించేటువంటి ఆశ్రమము అతి సామాన్యముగా ఉండి పూర్తిగా సత్వగుణమయమై ఉండెను. మరి అతని హృదయము నందు కామము ఉత్పన్నమగుటకు అచ్చటి ఆ ప్రదేశం ఏదైతే ఆశ్రమం ఏదైతే ఉందో అక్కడ అవకాశమే లేదు. నిరంతరము భగవత్ సంబంధంలో, భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నటువంటి ఆ కర్దమమునికి ఆ ఆశ్రమం, కర్దమముని యొక్క ఆశ్రమము సత్వగుణ మయమై ఉన్నటువంటిది. సో అంతకుముందు కూడా మనకి మనువు ఆ రాజ్యంలో అక్కడికి వెళ్ళిన తర్వాత ఆ రాజ్యంలో ఉండేటువంటి స్థితిని కూడా చెప్పారు. ఎక్కడ భగవంతుని యొక్క ఇది ఉంటుందో, భగవంతుని నిరంతరము ఆ భగవంతుని నామస్మరణ, ఆ భగవంతుని లీలలు, గుణాలు, యశస్సు కీర్తించబడుతూ ఉంటుందో, ఎక్కడ ఆ భగవంతుని నిత్య సేవలు చేయబడుతూ ఉంటుంటాయో అక్కడ సాధారణంగా ఆ ప్రదేశం సత్వ గుణమయమై ఉంటుంది. సో ఇక్కడ మరి కర్దమముని భాగవోత్తముడు, శుద్ధ భక్తుడు అయినటువంటి కారణంగా ఆ ప్రదేశం, అతను ఉన్నటువంటి ఆశ్రమము
సత్వగుణమయమై ఉన్నటువంటిది చెప్తున్నట్టు. సో కాబట్టి ఆయన యొక్క హృదయంలో ఆయన యొక్క కోరిక నెరవేరే విధంగా ఆ దేహహూతి పట్ల, తన ధర్మపత్ని అయినటువంటి దేహహూతి పట్ల కామం అంటే ఆ ఆకర్షణ కలిగే విధంగా ఏర్పాట్లు చేయమని ఆమె కోరినందుకు కారణము ఇక్కడ ఆశ్రమము సత్వగుణమయమై ఉన్నది. సో కాబట్టి అక్కడ ఆయన హృదయంలో ఆ భగవంతునికి తప్ప వేరే అవకాశమే ఉండే అవకాశం లేదు అనేటువంటి విషయాన్ని కూడా ఇక్కడ మనకి గుర్తు చేస్తూ శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి అంశం. జగద్గురు శ్రీల ప్రభుపాద్ కి జై. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.